కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. ప్రణామాలు. ప్రభుజీ ప్రణామం. ఈరోజు షార్ట్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ అందరికి. సో 18వ శ్లోకమే కదా ప్రభు ఈరోజు. హరే కృష్ణ. అవును ప్రభుజీ. 18 ప్రభుజీ. ఓకే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయము 18వ శ్లోకము మనము ఈరోజు చూసేటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్తవృంద. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతంలోని మొదటి స్కందంలోని 5వ అధ్యాయమైనటువంటి నారద మహర్షి భాగవత ఉపదేశము తన శిష్యుడికైనటువంటి వ్యాసుల వారికి చేస్తూ ఉన్నటువంటి క్రమం. సో ఈ క్రమంలోనే ఈ శ్లోకము తస్యైవ హేతో ప్రయతేత కోవిదో న లభ్యతే యద్బ్రహ్మ తాముపర్యతః తల్లభ్యతే దుఃఖ వదన్యత సుఖం కాలేన సర్వత్ర గభీరరంహాసః ఆసా. సో భావం అత్యంత ఉన్నతమైన లోకమైన బ్రహ్మలోకము నుండి అధోలోకమైన పాతాళము వరకు పరిభ్రమించినను లభించనటువంటి ప్రయోజనము కొరకే తత్వజ్ఞానము కలిగిన బుద్ధిమంతులైన వారు వాస్తవంగా ప్రయత్నించవలెను. ఏలయన కోరుకున్నను దుఃఖము మనకు కాలంలో సంప్రాప్తించెడి రీతి ఇంద్రియభోగ సుఖము కూడా
దానంతట అదే అప్రయత్నంగా కాలక్రమమున లభింపగలదు. ఇది ఈ శ్లోకం యొక్క భావం ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. సో ఈ తస్యైవ హేతో ప్రయతే కోవిదో. సో ఇక్కడ కోవిదః అంటే నిజమైనటువంటి జ్ఞాని. అంటే ఇక్కడ మనకి చెప్పబడిన దాంట్లో తత్వవేత్త అంటూ తత్వజ్ఞానము కలిగినటువంటి బుద్ధిమంతుడైన వాడు, నిజమైనటువంటి కోవిద అంటే తాత్విక చింతన కలిగిన వాడు, అంటే నిజమైనటువంటి జ్ఞాని. ఈ నిజమైనటువంటి జ్ఞాని ఇక్కడ తస్య హేవ హేతో, ఒకే ఒక లక్ష్యం కొరకు, అట్టి కేవల కారణం కొరకు అంటూ చెప్తున్నట్టు. అంటే ఒకే ఒక లక్ష్యం కోసం ఇక్కడ ప్రయత్తేత ప్రయత్నించాలి. మరి నా లభ్యతే యత్ ఏదైతే లభించదో మరి అది తత్ మరి లభించినటువంటిది యద్ బ్రహ్మ తాముపర్యధ అంటూ చెప్తున్నా. అంటే పైలోకాలలో లేదా కింద, అంటే ఆ బ్రహ్మలోకము నుండి అలాగే కింద ఉండేటువంటి పాతాళ లోకాల వరకు, అంటే అత్యున్నతమైనటువంటి బ్రహ్మలోకము నుండి అధోలోకమైనటువంటి పాతాళ లోకం వరకు పరిభ్రమించినటువంటి కూడా లభించినటువంటి. ఎందుకంటే భగవద్గీతలో చెప్తారు, ఆ బ్రహ్మ భువనాలోక పునరావృత్తినో అర్జున. ఏ లోకాలకు వెళ్ళినా జనన మరణ చక్రాలలో తిరిగి నిరంతరము పరిభ్రమించవలసినటువంటిది. సో మరి ఏ ప్రయోజనం అయితే లభించదు, మరి ఏ ప్రయోజనం ఇక్కడ ఇంట్లో ఎక్కడికి వెళ్ళినా శాశ్వతం. ఇక్కడ లభించినటువంటిది ఏంటి? మోక్షం. ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి విషయము లభించదు. ఆ లభించినటువంటి ప్రయోజనం కోసము, అంటే శాశ్వతమైనటువంటి ఆనందము, నిరంతరమైనటువంటి ఆనందము ఎక్కడ లభిస్తుంది? అది గోలోక వృందావనాన్ని భగవద్ధామమును చేరిన తదుపరి మాత్రమే లభిస్తుంది. కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు, నారద మహర్షి వ్యాసుల వరకు చెప్తూ ఉన్నటువంటి చెప్పినటువంటి అంశము ఏంటి అంటే, ఇక్కడ నిజమైనటువంటి జ్ఞాని కోవిదుడు అయినటువంటి వాడు, అంటే తత్వజ్ఞానము కలిగినటువంటి బుద్ధిమంతుడైనటువంటి వాడు మరి మానవ జీవితంలో ఆ బ్రహ్మలోకము నుండి అధోలోకమైన పాతాళ లోకాలలో ఏదైతే లభించదో, అంటే ఏంటి మరి? భగవత్ ప్రాప్తి, ఆత్మ సాక్షాత్కారం. వీటి కోసమే వాస్తవంగా ప్రయత్నించాలి అంటూ చెప్తూ ఉన్నారు. మరి ఎందుకంటే ఆ ఫలితము జనన మరణ చక్రంలో తిరుగుతూ ఉన్నటువంటి జీవికి లభించదు. అందుకే అంటున్నారు బ్రహ్మలోకము నుండి పాతాళ లోకం వరకు. ఎందుకంటే మంచి కర్మలు ఈ మత్స్యలోకంలో ఉండి మనము మంచి ఈ భూలోకంలో ఉండి మంచి కర్మలు చేసుకున్నటువంటి వాళ్ళు ఉన్నత లోకాలకు చేరుతారు అని చెప్తారు. అధమ కర్మలు చేసినటువంటి వాళ్ళు అధమ లోకాలకు చేరుతూ ఉంటుంటారు. కనుక ఏ లోకానికి చేరినా ఆ శాశ్వతమైనటువంటి భగవత్ ప్రాప్తి లభించదు, అలాగే ఆత్మ జ్ఞానము లభించదు. మరి ఇవి లభించాలంటే మరి ఏం చేయాలి?
ఆ నిజమైనటువంటి జ్ఞాని ఆ భగవంతుణ్ణి ఆశ్రయించాలి, ఆ పరంధాముడైనటువంటి ఆ ముక్తి ప్రదాత అయినటువంటి భగవంతునికి భక్తియుత సేవ చెయ్యాలి అనేటువంటి అంశం ఇక్కడ చెప్తుంది. ఎందుకంటే అలాగే ఇక్కడ చెప్తూ ఉన్నారు, ఎందుకంటే కోరుకోకుండా ఉన్నప్పటికీ కూడా, ఎందుకంటే మనం ఈ భౌతిక జగత్తులో చూస్తాం, ఎవడో కూడా భౌతికమైనటువంటి మరి ఆ దుఃఖాలను కోరుకోడు ఎవడు కూడా. కానీ మన జీవితంలో అవి దుఃఖాలు వస్తూనే ఉంటూ ఉంటాయి. సో అందుకే ఇక్కడ చెప్తున్నారు, ఎవడు కోరుకోకున్న దుఃఖాలు మనకు కాలంలో సంప్రాప్తించినట్లుగానే, ఎవడు కోరుకోకుండానే ఇవేవైతే లభిస్తూ ఉన్నాయో ఆ ఇంద్రియ భోగ సుఖం కూడా ఆ భౌతిక సుఖాల కోసం ప్రత్యేకంగా కష్టపడవలసిన అవసరం లేదు. మనం కోరుకోకపోయినా దుఃఖము వచ్చినట్లుగానే మన ప్రారబ్ధ కర్మ అనుసారము కొంత సుఖం కూడా కాలక్రమంలో స్వయంగానే లభిస్తూ ఉంది అంటూ చెప్తూ ఉన్నటువంటిది ఈ శ్లోకం ముఖ్యంగా. ఇక శ్రీల ప్రభుపాదులు వారు వివరిస్తున్నారు, సర్వత్రా ప్రతి మానవుడు అధిక పరిమాణంలో ఇంద్రియ సుఖాన్ని పొందడానికై పలు విధాలుగా మరి ప్రయత్నం చేస్తాడు. ఈ విధానంలో మరి రజోగుణ సంబంధంలో ఉండే వ్యాపారము, కర్మాగారాలు చేయడము, రాజకీయ పదవులు, ఉన్నత జన్మలు, ఇవన్నీ కూడా చేస్తూ ఉంటుంటారు. కానీ వాటి కోసము అలాగే చంద్రలోకము, ఇంద్రలోకానికి, పితృలోకానికి, సోమరసం తాగేవాడు చంద్రలోకానికి వెళ్తాడని, దాన ధర్మాలు ఇచ్చేవాడు పితృలోకాలకు వెళ్తాడు అని. మరి వాస్తవానికి ఇవన్నీ కూడా ప్రస్తుత జన్మలో లేదా తదుపరి జన్మలో మరి మనం ఇంద్రియ సుఖాలను పొందడానికి వేదాలలో సూచించబడినటువంటి కొన్ని అంశాలు. కొంతమంది ఏం చేస్తారు, ఇక ఆ యంత్రాలను తయారు చేసుకొని ఇంద్రలోకాన్ని, చంద్రుడిపైకి వెళ్ళటము, ఇంద్రలోకానికి వెళ్తాం అంటే ఇంకా కనుక్కోలేదు కాబట్టి అంటున్నారు. ఇప్పటి వరకు అయితే చంద్రుడి కాడికి పోతున్నాము అని చెప్తారు. కానీ అక్కడికి వెళ్ళిన వాడు ఎవడు కూడా శాశ్వతంగా అక్కడ ఉండడు, ఎందుకంటే ఉండలేడు కూడా. కానీ శాశ్వతంగా వెళ్ళాలి అంటే అది కాదు, ఈ భౌతికమైనటువంటి విషయాలు కాదు. ఈ శాస్త్రాలలో చెప్పబడినట్లుగా ఆ విధమైనటువంటి కామ్యకర్మలలో నెలకొనడం ద్వారా తదుపరి జన్మలో అతడు ఖచ్చితంగా అక్కడికి వెళ్ళి అక్కడ ఎక్కువ కాలం ఉండగలడు అని చెప్తూ ఉన్నటువంటిది మనకి శాస్త్రాలు. సో అలాగే మరి ఆ భగవంతుణ్ణి కూడా, ఎందుకంటే అక్కడికి వెళ్ళి ఈ భౌతికమైనటువంటి ప్రయత్నాలు ఏది కూడా శాశ్వతమైనటువంటి ఫలితాలను ఇవ్వదు. అలాగే అంటే అసలు శాశ్వతమే కాదు, కొంతకాలం ఎక్కువ కాలం కూడా ఉండదు. ఏదో అక్కడికి వెళ్ళాము అని చెప్తారు, అది చంద్రమండలం ఇంకేదో కూడా తెలియదు. కానీ శాస్త్ర నిర్దేశానుసారము చేసి ఆ చంద్రుడిని గురించి ఉపాసన చేసి సోమరసం తాగినట్లయితే చంద్రలోకానికి వెళ్ళవచ్చు. అలాగే భగవానుని న్యాయ నిర్దేశం ప్రకారము వనరించినటువంటి కర్మలను అనుసరించి మనకి జీవులకు వివిధ లోకాలకు నిర్దేశించబడినటువంటి అంశాలు ఉన్నవి. ఆ విధంగా శాస్త్రాలను అనుసరించి ఆ శాస్త్రాలలో తెలుపబడినట్లుగా కార్యాలను చేయడం ద్వారా మనము మరి వివిధ రకాలైనటువంటి లోకాలకి, లేదా ఉన్నత వంశాలలోకి, లేదా వైభవోపేతమైనటువంటి సౌందర్యాన్ని కానీ, అలాగే విద్వత్తుతో కానీ జన్మించగలిగేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. సో ఇక్కడ విద్వత్ అంటే శాస్త్ర జ్ఞానము లేదా విద్యా విశేషము, లేదా ఒక్కొక్కసారి జ్ఞానవంతుడు అనేటువంటి పదం కూడా తెలియచేస్తుంది, ఒక్కొక్కసారి పండితుడు. అందుకే ఇక్కడ తత్వజ్ఞాన వర్షుడుగా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి మనకు శాస్త్రాలలో సూచించినట్టు మరి వాటిని అనుసరించడం ద్వారా మనము ఆ విధమైనటువంటి ఫలితాలను పొందుతూ ఉంటాము. అంతేగాని మనమేదో భౌతికంగా ప్రయత్నించేటువంటి
విషయాల ద్వారా మరి వాటిని పొందలేము అనేటువంటి విషయము ఇక్కడ చాలా స్పష్టంగా మనకి ఈ శ్లోకంలో చెప్పబడినటువంటిది. ముఖ్యంగా మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి ముఖ్య ఉద్దేశాన్ని శ్రీల ప్రభుపాదుల వారు వివరిస్తూ ఉన్నటువంటి అంశాన్ని చూసినట్లయితే, దుఃఖం కోసం ఎవరు కూడా ప్రయత్నించరు, అయినా అది వస్తూనే ఉంటుంది. అదేవిధంగా భౌతిక సుఖం కూడా మనం చేసిన కర్మానుసారమే వస్తూ ఉంటుంది. కాబట్టి మరి మనుష్యుడు తన శక్తిని భగవద్భక్తి ఆత్మజ్ఞానం కోసమే వినియోగించుకోవాలి తప్ప ఈ లౌకికమైనటువంటి విషయాల కోసం వ్యర్థం చేసుకోకూడదు అనేటువంటిది మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. అలాగే మానవ జన్మ యొక్క అసలు ప్రయోజనము మరి భగవంతుణ్ణి తెలుసుకొని ఆయనను చేరుకోవడమే. అదే కదా మనకి ఆ పురుషోత్తమ యోగంలో అందరూ కూడా ఈ పురుషోత్తమ మాసంలో పురుషోత్తమ యోగాన్ని చదువుతూ ఉంటుండొచ్చు. సో కానీ ఆ పురుషోత్తమ యోగంలో భగవంతుడు చెప్తారు మరి ఆ ఇది ఈ భౌతిక జగత్తు అశ్వత్థ వృక్షము అని చెప్తారు. మరి ఈ అశ్వత్థ వృక్షము ఎక్కడ ప్రారంభమైందో ఎక్కడ అంతమైందో తెలుసుకోలేము. ఎక్కడ ప్రారంభమైందో ఎక్కడ అంతమైందో దాని మూలాలు ఎక్కడ ఉన్నవో తెలుసుకోలేనటువంటి అటువంటి వృక్షాన్ని మరి ఆ స్థిరంగా పాతుకుపోయినటువంటి వేర్లతో పాతుకుపోయినటువంటి ఆ వృక్షాన్ని వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేయాలి చెప్తారు. మరి ఖండించి వేసిన తర్వాత ఏం చెప్తున్నారు, మనిషి ఎక్కడకు వెళ్ళిన తర్వాత తిరిగి రాడో, తాను ఎక్కడికి వెళితే తాను తిరిగి రాడో ఆ ప్రదేశాన్ని వెతుక్కోవాలి. అందుకే ఇక్కడ ఇవాళ చెప్తూ ఉన్నటువంటి ఈ శ్లోకం చాలా ముఖ్యంగా ఆబ్రహ్మ భువనాల్లోక అంటూ చెప్పబడినటువంటి బ్రహ్మలోకం నుండి పాతాళ లోకం వరకు ఏ లోకాన్ని వెతుకు నువ్వు, శాశ్వతమైన ఆనందం కానీ ఈ జనన మరణాలకు అతీతమైనటువంటి ప్రదేశం కానీ లేనే లేదు. కాబట్టి అటువంటి ప్రదేశాన్ని వెతుక్కోవాలి. అదే భగవంతుని లోకము, వైకుంఠ లోకాలు, ఆ గోలోక వృందావనము అది. కాబట్టి వైరాగ్యం ఇక్కడ ఏం చేయాలి? అందుకే ఈ లౌకికమైనటువంటి విషయాల కోసం మనం వెంపర్లాడవలసిన అవసరం లేదు. ఆ భగవత్ ప్రాప్తి కోసం ప్రయత్నం చేయమంటున్నారు. ఆత్మ తత్వాన్ని తెలుసుకోవడానికి ప్రయత్నం చేయమంటూ ఉన్నారు. కాబట్టి మన శక్తిని వృధా చేసుకునేటువంటి ఈ రజోగుణ సంబంధంలో ఈ భౌతిక జగత్తుపై నేను ఏదో ఆధిపత్యం చలాయించాలి అనేటువంటి భావనతో చేసేటువంటిది ఏది కూడా సరి అయినటువంటిది కాదు. సో మానవ జన్మ యొక్క అసలు ప్రయోజనం, మన యొక్క నిజ స్థితి ఏంటి? భగవంతునితో మనకున్న సంబంధాన్ని తిరిగి ఉద్ధరించుకోవడము. ఏంటి ఆ సంబంధం? భగవంతునికి సేవ చెయ్యడము, భగవత్ ప్రాప్తి కోసం ప్రయత్నం చేయడము, ఆత్మజ్ఞానాన్ని అంటే ఆ భగవంతునికి మనకి ఉన్న సంబంధం ఏమిటి అది తెలుసుకోవడం, ఈ భౌతిక జగత్తుకు ఆత్మకు పరమాత్మకు ఉన్న సంబంధాన్ని తెలుసుకోవడం. అదే మనకి పురుషోత్తమ యోగంలో చెప్తూ ఉన్నారు. ఎక్కడికి వెళ్ళిన తరువాత జీవుడు తిరిగి రాడో ఆ ప్రదేశాన్ని వెతికి, తర్వాత ఇంకా చెప్తున్నారు వెతికి ఆ ప్రదేశానికి వెతికిన తర్వాత ఆ ప్రదేశంలో ఎవ్వని నుండి సమస్తము ఆరంభమైనదో, ఎవ్వని నుండి ఈ సమస్తమంతా కూడా పోషింపబడుతుందో, అనంతకాలంగా ఆయన నుండి ఏది వ్యాపించి ఉన్నదో అటువంటి పరమ పురుషుడికి శరణుజొచ్చాలి. సో సింపుల్ వన్ వర్డ్ భగవద్గీతలో చెప్పినట్టు సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అని చెప్పారు శ్రీకృష్ణ భగవానులు. సో కాబట్టి ఆయనకి శరణు పొందడమే ఒక్కటే కారణం. అలాగే భగవద్గీత 2వ అధ్యాయంలో చెప్పబడినటువంటి శ్లోకం కూడా కర్మణ్యే వాదికారస్తే మా ఫలేషు కదాచన అంటూ చెప్పబడినటువంటిది కదా. కాబట్టి నీ యొక్క కర్మని నువ్వు చేస్తూ పో, అంతేగాని కర్మ ఫలాల గురించి నాకు ఈ లోకం కావాలి, నేను అందంగా పుట్టాలి, లేదా నేను ఇంద్రలోకానికి వెళ్ళాలి, నేను చంద్రలోకానికి వెళ్ళాలి, నేను ఉన్నత వంశంలో పుట్టాలి, ఇది కాదు.
నీకేం అవసరం లేదు, అదే చెప్తారు. మనం కోరుకుంటే చాలా తక్కువగా ఉంటాయి. ఇంతకుముందు మన అంగమహారాజు విషయంలో కూడా చూస్తున్నాం, భాగవతం 4వ స్కంధం. మనం కోరుకోవడం కాదు, భగవంతుడిని ఆశ్రయిస్తే భగవంతుడు మనకేది కావాలో అది ఇస్తారు. హరే కృష్ణ. చాలా అద్భుతమైనటువంటి శ్లోకము నారద మహర్షి ద్వారా వ్యాస భగవానుల వారికి బోధించబడినటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చాయి. సో ఇది ఈరోజు ఈ శ్లోకం. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరైనా